เป็นนาคก็ได้แก่นายณัฐวัฒน์ โสมา นายกิตติพร โสมา นายธีรพัฒน์ ศรีบุตรดา นายนันทพัฒน์ โสมา เพื่อเป็นการอุทิศส่วนกุศลไปให้แก่ผู้ล่วงลับไปก็คือ นายสุรเสษ โสมา กับกำหนดบวชคือวันที่ 31 ไปบวชอยู่ที่พัทธสีมา บ้านแก้ง ตำบลแก้ง อุปัชฌาย์เพิ่นอยู่ที่นั่น ฉะนั้นก็ขอแจ้งกำหนดงานให้คุณพ่อคุณแม่และญาติๆ ทั้งหลายได้รับทราบในการเตรียมงาน ขั้นตอนในช่วงตั้งแต่นี้เป็นต้นไป อันดับแรกก็จะมีการสู่ขวัญให้แก่เจ้านาคตามเวลาอันสมควร หลังจากนั้นก็จะได้มีการแห่นาคตามเวลาอันสมควรโดยพอใจ เฮาสิแห่ซ้าแห่เร็ว ไปใกล้ไปไกล แล้วแต่ความถนัด สำหรับมื้อนี้มีการแห่นี่ใช้เวลาเบิดมื้อ เพราะว่าสิน้อยสิหลายก็จนฮอด 6 โมงแลง หลังจาก 6 โมงแลงไปแล้วก็เจ้าพระคุณเจ้าก็จะมาเจริญพุทธมนต์ที่บ้านเจ้าภาพ หลังจากเจริญพุทธมนต์แล้วก็จะมีแนวฉลอง ก็คือหมอลำเนาะ แม่ลำพึงเนาะ หมอลำในการฉลองของการบุญบวชเฮา เพราะฉะนั้นในขั้นตอนสำหรับวันที่ 30 และวันที่ 3 ของวันที่ 30 ครับ บัดนี้งานของวันที่ 31 วันที่ 31 เวลา 13 นาฬิกานำนาคไปบวชนะ ของวันที่ 31 หลังจากบวชมาแล้ว จะเป็นเวลาเท่าใดขึ้นอยู่กับความพร้อมของเจ้าภาพ หลังจากบวชมาแล้ว ก็จะนำพาเจ้าภาพศรัทธาตลอดถึงพระบวชมาใหม่ ไปทำการมาติกาสักอนิจจา อุทิศส่วนกุศลให้แก่ผู้ล่วงลับ คือนายสุรเสษ โสมา อยู่ที่วัดนาคำ เป็นสถานที่บรรจุอัฐิของผู้ล่วงลับไป ฉะนั้นในมื้ออื่นตอนบ่ายหลังจากบวชมาแล้ว ก็ขอแจ้งให้พี่น้องได้รับทราบทั้งเจ้าภาพนำกัน ว่ามื้ออื่นหลังจากบวชมาแล้ว นำต้นดอกเผิ้งออกไปที่วัดเพื่อทำการทำบุญอุทิศ มีการสักอนิจจาตามประเพณี ส่วนงานต้นดอกเผิ้งคือมื้ออื่น สำหรับวันที่ 1 บัดวันที่ 1 ก็มีการทำบุญตักบาตรที่บ้านเจ้าภาพ โดยนิมนต์พระคุณเจ้าตามจำนวนที่นิมนต์ให้เท่าใด แปด โอ้ เจ็ดหรือเก้าบ่ ตาม